ជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ផ្កាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុក លោកអាត់ធុនប្រធានសហជីពកម្មករប្រកាសធ្វើកូដកម្មទូទាំងប្រទេសពីថ្ងៃ15ដល់ថ្ងៃ23មេសាពីពាន់ដប់បួនគឺសូមឲ្យកម្មករមិនត្រឡប់ចូលធ្វើការវិញទេក្រោយពេលចូលឆ្នាំមកមីនេះដើម្បីទាមទារយុត្តិធម៌បម្រើសិទ្ធិសេរីភាពកម្មករមានសុំតម្លើងប្រាក់បៀវត្សឲ្យបានមួយរយហកសិបដុល្លារមួយខែលក្រុមប្រឹក្សាជាតិអន្តរការនិងបដិវត្តន៍ការឈូកគ្រប់គ្រងមួយរយភាគរយ ព្រោះជាការទាមទារដើម្បីជីវភាពលោកសូរិយាសុបដីនៃអង្គការសហប្រជាជាតិក៏គាំទ្រការទាមទារឲ្យបានទទួលបៀវត្សមួយរយហកសិបដុល្លារមួយខែដែរហ៊ុនសែនបកប្រជាជនផ្ដាច់ការបានចាប់ខ្មែរក្រុមអ្នករំដោះជាតិ13នាក់ដាក់គុកពីប្រាំទៅប្រាំបួនឆ្នាំជាប់ចោទពីបទភេរវកម្មតាមរយៈតុលាការខ្មែរដែលស្ថិតនៅក្រុមបញ្ជាហ៊ុនសែនក្រុមប្រឹក្សាជាតិអន្តរការផ្ដន់ទាទង្វើ នេះព្រោះតុលាការសព្វថ្ងៃជាឧបករណ៍ក្នុងអំណាចរបស់ហ៊ុនសែនហ៊ុនសែនបកប្រជាជនអាយ៉ងយួនតែងតែយកច្បាប់ភេរវកម្មធ្វើជាឧបករណ៍បម្រើអំណាចនៃក្រុមខ្លួនសំរងស៊ីនិងហ៊ុនសែនបានព្រមព្រៀងគ្នា90 ភាគរយរួចមកហើយដើម្បីនាំគ្នាចូលធ្វើសភាចោលក្បត់ឆន្ទៈប្រជាជាតិតែប្រជាជាតិទាំងមូលជាពិសេសអ្នកដែលគាំទ្របក្សសង្គ្រោះជាតិមិនយល់ព្រមទេកែមសខាឆ្លើយថាមិនខ្លាចហ៊ុនសែនទេតែខ្លាចប្រជាជាតិមិនគាំទ្រខ្លួនសំរងស៊ីគឺជាមនុស្សអត្តនោម័តបម្រើប្រយោជន៍ខ្លួនឯងពីថ្ងៃមុន សំរងស៊ីចេញប្រកាសតែម្នាក់ឯងសូមឲ្យប្រទេសចិនជួយធ្វើអាជ្ញាកណ្ដាលរវាងបកហ៊ុនសែននិងបកសង្គ្រោះជាតិបដិវត្តន៍ការឈូកផ្ដន់ទាទម្លាប់សក្តិភូមិអត្តនោម័តបែបនេះនៃក្រមសក្តិភូមិដែលសម្រាប់ធ្វើអ្វីៗពុំយកប្រយោជន៍ជាតិជាធំទេគណៈបកសង្គ្រោះចោលប្រជាពិធត់ប្រងព្រៀបបោកប្រាស់នាំប្រជាពលរដ្ឋឲ្យធ្វើបាតកម្មនៅពេលឃោសនាបោះឆ្នោតអសកលឬក្រមប្រឹក្សារាជធានី ខេត្តខណ្ឌក្រុងស្រុកគឺដើម្បីបង្កើនប្រជាប្រិយភាពគណៈបកខ្លួនក្នុងរបបអធម្មនុញ្ញចោលតែប៉ុណ្ណោះគៀងកឲ្យតំណាងប្រជាពលរដ្ឋបោះឆ្នោតឬអ្នកតំណាងគេក្នុងក្រុមប្រឹក្សារាជធានីខេត្តក្រុងខណ្ឌស្រុកខ្ញុំសូមបញ្ជាក់ថាអ្នករៀបចំការបោះឆ្នោតគឺកោចបោចោលមានអឹមសួស្តីនិងទេពនិថាដដែលការចូលរួមនេះគឺជាការចូលរួមទទួលស្គាល់រដ្ឋហ៊ុនសែនអធម្មនុញ្ញ តាសំរងស៊ីនឹងកែមសខាជាមនុស្សការជំងឺអាល់ហ្សៃម៉ែរនយោបាយឬក្រុមប្រឹក្សាក្រុងខេត្តស្រុកគឺជាក្រុមប្រឹក្សាឥតប្រសិទ្ធភាពព្រោះភាគច្រើនស្ថិតនៅក្នុងកណ្ដាប់ដៃនៃបកប្រជាជនគ្មានឯករាជ្យនិងលទ្ធភាពសេដ្ឋកិច្ចបម្រើប្រជាជាតិជាមូលដ្ឋានទេគឺដោយព្រឹទ្ធសភាសព្វថ្ងៃដេកស៊ីលុយដែលមានមនុស្សរបស់បកសំរងស៊ីដប់មួយរូបឥតប្រយោជន៍ព្រោះហ៊ុនសែនបកប្រជាជនមិនស្ដាប់យោបល់ទេគឺ ប្រយោជន៍ដោយបកសង្គ្រោះចោលសព្វថ្ងៃដូចនេះដែរគឺគេចាំតែដេកស៊ីលុយសុំក្រលុំចោលបំផ្លាញជាតិក្បត់ជាតិបន្ថែមការសុំក្រលុំរវាងសំរងស៊ីនិងហ៊ុនសែនក្នុងរដ្ឋអធម្មនុញ្ញជាគ្រោះថ្នាក់ធំណាស់សម្រាប់ប្រទេសកម្ពុជាគឺជាការបន្តពង្រឹងអាណានិគមយួននិងពង្រឹងរបបផ្ដាច់ការនៅប្រទេសកម្ពុជាដែលជាមហាគ្រោះថ្នាក់ពីរយ៉ាងនៃសេដ្ឋកិច្ចខ្មែរនិយាយពីដំណោះ ស្រ้ายในการบัชนาวไงมาภัยประบายกะกะดาปีปอนลำใบวิ่งคือซ้อมรังสีจังกอลอุบายจอจาจังกาบอกปลาหรือบอหนสายรวยหมกหายปะหนสายกิจใจลุยเจียดขบัดชันแต่ประเจี๊ยบปรับบานเจ็ดประมวลคายหมกหายเกนึงขบัดเจี๊ยบหรือฮดจับอนัตติปรามนิสแตมดองหนสายกำปองบำราปะปุเกครัวซาเกตัวเกปลิเกบังการสเพียเจ้ารัฐาปีบาลเจ้านิยุรัฐมันตรีเจ้านึงบำรายวนฮานอยปะเป็นละปะซ้อมรัง ចូលជាមួយគេគឺសំរងស៊ីកែមសខាចូលដើម្បីចែកនិងបើកលុយរំលឹកជាប្រាក់រ៉ាប៉ែលប្រាក់បំណាច់តម្លាងរៀប9ខែមកហើយនេះគឺប្រជាជាតិខ្មែរដែលចាញ់បោកហ៊ុនសែនបកប្រជាជនទាំងកណ្ដាលថ្ងៃត្រ
องตามระยะกันนักปะสงครเจ้าได้จอจาจะมวยหนแสนหายจันอุบายก่อนนึงระเบิดในอาณาในกรมยุนคือดำไปส่งกระล้มบำราระบอบเรียนในยมตีปีตายปนองปีทั้งไงนี่ต่อเติมขมาตรสำราชจัดเฟอร์การมดอชิดเชื่อมมวยกรมประสาชิดอันตรก้าคือเติมปลอดช่างอาณาในกรมยุนนั่งหนแสนปะปลอดเชียจนได้บำราลัทธิโฮจิมินประช่างเรียนในยมระนอบยุนนั่งประช่างปะสังครัวเจ้าสามบังสีการสคาบาเกจจ้าคือกระจายเบาคนแสนจันเบาบรติจันเบาวิญยกกันจันโกเรนังจนปกรลุยเนียนเนียประเทศจิตขมายมันอาจยกใจจมเนียดอยปรกโกลเวสนาครวนออยสลัดติงมงออยเมปะคนแสนขมายกระห้อมหรือออยเมปะสังครัวเจ้าสามบังสีแบบนิเต้ใช้ตกอำนาจขนมกันดับไหลครวนเชี่ยบันดาสันปรกโกลเอากรมประชาจิตอันตรกาได้เจ็ดดำนางขมายตัวเต็งสถานภาพนโยบายขมายคือเชี่ยกล่อมหั่งเชี่ยพนมเพลิงคลายงมขนงตรูงหรือขนงประเทารนี้ดอดแดงเงินบ่ประหัดบ่ปีอาณาในกรมยวนปีอำเภอปลายกาหนึ่งอัลทิประเจตปไตยพนมเพลิงนี่หนึ่งเงือบรัวบ่บ่โลหะเทศคลายขนงเปรอนาคตและใบเจียเวียงกาตุกคลังในพนมเพลิงประเจตขมายเติร์ทเวอร์เอาพนมเพลิงนี่ตุกหมดช่วงมาดองหมดช่วงมาดองคือกรมบันไดเอาไอ้อาณาในกรมยวนเริงบอมไอ้สักกรมบันไดเอาไอ้เรียกเจนในยมตีปีเริงบอมบันโตเทียดกรมบันไดเอาไอ้ปะทรงกระล้มกบฏเทียดบันโตบับประชันแต่ประจีเจียช่วยสังกุศลบันโตแต่เนี่ยน้าเจนเนี่ยมือจมือมหาริขมายตมเมนเจียเพรียในคณะปะนามวยได้เลิกแต่ประยักษ์ตัวครูนุเต้ตมเมนหงส์แสนปะประจีจนกันเจียยวนโฮจิมันกบฏเจียเชียงสามสับรำชนะมหาอินิเต้ตมเมนรบประเจนยมตีปีกันเจ้าจันยวนนั่งกันเจ้าหงสันปะประเจจนเชียงมาภัยปีชนะมาฮาวนุเต้ตมเมนปะสังกัวเจ้าสามังสีแกมสักฮาได้สมกรลบบัดเจตามระยะกาความตรอริเจนยมตีปีนั่งสังกัวเจ้าหงสันปะประเจจนอ้อยบรรโตทเวเจียขยมกันเจ้ายวนนุเต้คือกรมประชาเจตอันตรกาและอาจเพกาประยุทธ์ดำใบโกลได้แต่งใบเชื่อมวยประเจจิตโดยประเจจิตนั่งดำใบประเจจิตตมเมนคณะปะนำมวยเพลงเจียดนุไลนกน้องสถานนับเพียบขมายดนดาแบบนี้คือประเจี๊ยดขมายรองครัวแต่งมูดได้ตรึงเงือบหลอสลายมือจมือดำใบครุกรองร่วมเลือกกรมประสาเจียดอันตรกาลเต็บขมายอาจหลอสลายปัญหาแต่งมูดบ้านโดยสัจจรัตยติทวเจสถาปอบ้าบัดดอยเอากันหนักปะในมวยในมวยหรือบกกลมันแนบมันแนบโดยคนแซนหรือไซฮามันนีหรือซอมรังซีหรือแกมสขาปัญหาขมายแต่งใบขังเลื่อนนั้นบังตอมเมียนสาเพียบทุนเขาดอกได้รั้วสตรีขมายเมียนจราหายคลังคลาคือยวนคือหอนแสนปะประเจียจนอาดัดขมายกระหอมปลปดคือระบอบประเจียจนยมตีปีกันแก่ยวนเทวเจชนวนระบอบปะประเจียจนสับทั้งไงคือปะสังกุศเจ้าได้ปรองเปรียบกบับประเจียจขมายกรบออกกากรบเปลเวเลียดูชนะเจียกาเจตได้จังหรือมันจังเนื้อมือจมือมหาริขมายคือประเจียจขมายนี่ไอดูชนะขมายแต่งมวยนกอตรรวมคะแนนดอกสายขนมรัชนาสมปวนกรมประชาจิตอันตรกาได้เจดำนางบรรดาหาสันบำราชันแต่ประเจี๊ยจิตนำใบอ้อยประเจี๊ยจิตชกจันบอกสตรีแต่งบ้วนขังเลยปฏิวัติการชุกโยชบะปีสะพิบกรุณะแบบนี้ปฏิวัติการชุกทัดในเจมวยประเจี๊ยจิตขมายในขนมกรมประชาจิตอันตรกาได้เตรียมแต่ประชังระบอบประเจี๊ยนยมตีปีตรวจตราดอยหอนแสนปะประเจี๊ยจนหนึ่งส่งกระลุ่มดอยปะจำกูดลวงสังกุศเจ้ากับหมกยศจะไปใช้กลายปีกรมประชาชีพอันตรกาคือขมิ้นประสัตเพียบเต้คือเจ้าออกการนำใบจันเบาสตรีเนียนีปลัวสับไงระบบหอนสารเจริญระบบอัตมนุนนั่งเจริญระบบเจ้าดูชนะกรมประชาชีพอันตรกาขมิ้นเพียบตรมตรนะปลัวเช่าในเลื่อมมูลฐานในอำนาจกว่าเจี๊ยเจ็ดขมายแต่งมูลในเยี่ยปียุทธเนกาในกรมประชาชีพอันตรกาคือนำใบเอาจะดอกคนได้บางอย่างนี่ตามบำนองระบบประชาชีพหนึ่งประเทศขมายสอบตามกันปลอมเปลี่ยนปารีสไงมาภายใบตัวลาเหมยปอมประบรายกายสมวยคือเตรียมรับประเทศปิยวนสั้นนั่งเจียบันตวนเตรียมล้มระบบหอนสารเชียบกับหัดเตรียมเรียบจอมระบบทำไมเจ็ดได้ขาดดอยประเทียมมาเตะตามลทธิประเทียทัตตายนำใบรมรับประเทศประเทียเจียบอาจเฟอร์บานตัวเจียอดอาวุธกำเพลิงก่อได้คือดอยจัดมุ่งมดต่อสู้ดอยอาสหกาหนึ่งดอยอาหังซาตายเตรียมเป็นอาวุธตรงเปรียบกาเปียครุ่นเจ็ดได้ขาดสอบตามกันปลอมเปลี่ยนไงมาไทยใบตัวลาเมื่อป
ក្នុងរបបសេដ្ឋកិច្ចសេរីជាមួយពិភពលោកដើម្បីបម្រើជីវភាពប្រជាជាតិខ្មែរក្នុងទំនាក់ទំនងល្អជាមួយអន្តរជាតិជាបន្ទាប់តើត្រូវការពារសិទ្ធិ
สรีเพียบยังโดยมันได้กู้กรอบตามสกดทางกาเชสกาในสถิตมนุษย์ในประเทศบารังชนะมิปอนประมวลรอยสายสับลมใบกรอบตุลาการอันตรายเนี่ยนี่เมียนตุลาการยุติธรรมอันตรายสำหรับดอกสายจมลูกปรุงประตูในประเทศนิมวยนิมวยตุลาการปรุงประตูอันตรายสำหรับดอกสายอกรกรรมประชังมนุษย์ชีตอกรกรรมสังเครียมประเทศชาติขมายใจยกอันตรายเชี่ยมัดเชี่ยจมลุยขนมตมเนตตมนองเปลี่ยนนิจกรรมตู้บำราประโยชน์ตะวันตะมอกชิกาต่อสู้ตามระยะประเจปรับนังชาวเลือกำลังประเจปรับประเจจิตตัวเต้คือเจียสกามชนเมียนสมาคมกรรมกรในลูกบอลเปิลลูกเชียมณีสมาคมครูบังเรียนในลูกรองชนสมาคมชนรองครูคว้าตีลำเนยในนาสไรเต็มวันนี้ในชนรองครูรุมลบสถิเนียนในเนประเจตปไตยระบบลูกมอมสนองโดละจากอคเนตรตัวตัวนังใจตมนวลคอตรในขนมกรมประสาจิตอันตรกาลลำนางอ้อยประเจจิตขมาจังมูลตามโกหลายตามในองการในมวยในมวยระบบสมาคมเกนังดับใบปล่อยยอดรวมในประเทศนังประเจจิตขมาเยื่อตรเนต่อสู้ตามมารยาขมาขนมสกเมียนกาต่อสู้ระบบนาสัยเตปันนี้ได้บังรูปบังรวมจนรองครัวลุ่มในฐานขนมสมาคมบังเกาะบริเกลาธมโคลจีกลายเซมเรียบเมียนยุบจนกองตัวปลิสนกบาลเฉมวยกรรมกรในลูกอัฐทนลูกรองชนลูกเชียมันนี้และสมาคมในมวยในมวยมันเละมันเละคือเชิดลำลางเก้าสิกาสังคมขมาได้กล่อมปงแต่รองกลัวกล้อมในมวยในมวยตรกัดปีประยาตัวครวนพ้องหายตรกัดปีโกลได้ใบในประเทศนั้นประเทศเชียดพองคณะปะนโยบายนั่งองการสังคมสิเวเนียนเมียนดำไหลโดยเนียปะสังกรเชียดหรือปะนโยบายเนียนเนียผมอาจทวีเชียดดำลางประเทศเชียดขมาแต่งมูลบางเต้ปลัวสามสปรัมชนำหายได้ฮอนซานปะประเทศจนเบาประชันแต่ประเทศเชียดขมาแบบไพ่ปีชนำหายได้ริเชียนนยมตีปีนั่งปะสามรังสีการสคารานรัฐเบาประชันแต่ประเทศเชียดขมาปลัวสกขมาในแต่ขยมเกดดได้มันเห็นสายเตรียมเตียยกปรมเปลี่ยนปารีมอันวัตเตปลัวบอกเราเป็นนิประเทศเชียดขมาเหมือนเห็นเนื้อแต่ครัวไอเตอำนาจต่อเติมประเทศเชียดขมาเติมเห็นสายเตรียมเตียนในกรมตรงสัญญากรมประสาชิตอันตรากาได้เชิดดำนางอ้อยประชิดจิตขมายแต่งมูลแต่งขนมสลบแต่งกลายสลบตายตรยกชนะเป็นล่ะคือเชี่ยบรรทวนขนมชนะปีปอนดับบุญนี่ดูชนะปีทั้งไงนี่ต่อเติมประชิดจิตขมายตรชกประโกสถิอ้อยฮอนซานซามังซีนังการสขาสำหรับจอจากำบังมกประชิดปรับตรจมลวดาวกรมประสาชิตอันตรากาประชิดจิตตรเตรียมเตี้ยอ้อยฮอนซานจอใจเปี่ยมนายเพลียมเพลียมรัวฮอนซานเชี่ยในยุครัฐมนตรีเจ้ารัวรัฐกัมพูชาสัตว์ทั้งไงเชี่ยรัฐอัตมนุนตรดำไรอ้อยปะสังกรเจ้าชกจอจ่าเจียมมวยปลัวระบบฮอนแซนอัทอมนุนมุนเปรียบจำการบอชนาททั้งไงมาภัยประใบกะกราปีปอนน้ำใบเมาให้ในกลายเป็นบอชนาทระบบฮอนแซนบานคลายเจียระบบเจ้าเมียนสะเพียเจ้ารัฐทับิบาเจ้าครวนไอเจียนในยุรัฐมนตรีเจ้าขมายเตยประยัดกับอ้อยปะสังกรเจ้าเบาปราประชิดจิตขมายบันโตอ้อยรับเจ้าเมียนสุปนละเพียบหายขบับประชิดจิตบันโตขมายเตยแต่ยกชนะเจียบบันต้นดับใบอ้อยประชิดจิตชกจันบอกเนี่ยดักหน่อมเต้ประชิดเจียดเมียนเปรก่อสังสระครบวิสัยเต้ขมายมันหัวเปรลำใบเตรียมเตี๊ยตักใดก่อตรอก่อกระเจาะใส่ปียุนหมกเวงผมตรจันบอกเนี่ยนโยบายนโยบอกเนเปรลิเกเต้เต้เห็นบอกเจ้าหลบบอบริเจียนนโยมตีปีกันเจียยุนเลิกเกอสีเปรลำใบก่อสังอนาคตเจียดก่อสังอนาคตประเทศเปรนี้เจียเปรลมดอกเจียเจียเปรลมลมระบบรายการลำใบเรียบจำหลักที่ประเจียสัตย์มนหนึ่งละเอาประชีจิตแต่งมูลอันวะประยุนตรตราขมายสามสัปรัมชนำให้เวรังบอมนะให้กำอ้อยเวียบันโตตัวมวยคายริมวยชนำเตี้ยก่อได้ประยุนเรียนเปลี่ยนยกตะใดเกาะขมายเชี่ยบันโตยุนบันโจนิกรมจนยุนอ้อยหมกอรูปิ้งตนเลสาบเลือตนเลมีกองยุนจำรันยกทนเทียนประเทศขมายเป็นทนเทียนทอมเจียวัดปทวสัตกัดประเวียเชี่ยจะไหวหนแสนปะประชีจนขมายตรเจียมเตี้ยดอกหดยกใดต่างอ้อหมกเว้นเป็นลาประชีจิตขมายชนะโดยชนะขมายตรรวมเพลยกชนะสั้นขนมกรอบค้างกรมประสาจิตอันตรกาลประขมายจันเบาเรจินยมเลเกอร์ตีปีเจียงมาภัยปีชนำให้ประสับทั้งไงเรจินยมนิจิชนวนระบายุนโนปนิยกรรมจิตชนวนระบาฮอนแซนปะประเจจนจิตชนวนระบาอกรัตจนเนียนีจิตชนวนระบาจนปกระลุยขมายตรรวมล้มระบาบกบักนี่เอาเราเลี้ยเต็มยังอาจก่อสร้างระบาบเสรีเชียนิเตรัดบ้านให้ดังยุนสอบฉบับบางแต่ขมายเตร
ដែលជាខ្មែរឲ្យមានសេរីភាពមានសុខភមង្គលនិងមានជីវិតរុងរឿងបំបត្តិសង្គមសក្តិភូមិរាជានិយមកុម្មុយនីស្តលាការព្រោះថាចរន្តទៀមទាក្នុងប្រវត្តិសាស្ត្រពិភពលោកគឺសេរីភាពយុត្តិធម៌លទ្ធិប្រជាធិបតេយ្យនេះឯងដើម្បីបំបត្តិរបបយោធានិយមក្បត់ជាតិសព្វថ្ងៃគឺត្រូវរំលាយមនោគមប្រជាកុម្មុយនីស្តបំរើបរទេសយួនហូជីមិញ คือบำบัดระบบกรมนิคมกระห้องเจียดไรคาดนำใบไอกระดิกประเทศขมาเจียดดำโบ้สันคือดำใบยกเรื่องบัตรตะไดขมาแต่เอาองค์การสหประชาชาติดัชไซเจ็บบรรทุนตามตุลาการยุติธรรมอันตรายเจียดรวดเตรย์ประชาชาติเรือระบบทำไมสอบตามกัดปรองเพียงปารีทั้งไงมาไปใบตุลาไม่ควรรำบวนใจสมุยนี่คือเจียจำเห็นตีมวยในปฏิวัติดำใบสไลเพียประชาชาติขมาคือเจียสไลเพียดอจำบัดนะดอจำในอาหารสำหรับจริง ครูนปราในบกกลในมวยในมวยได้ขมายเตรียมประยัดกับอ้อยขัดเปรี้ยเตี้ยพรุ่งกาจันเบากรมในมวยในมวยเมียนกรมสักเหล็กภูมิกรมบำราคมมันนี่ยวนบำราเรียเจียนในยมตีปีหนึ่งกรมขบัดเจียดหอนแสนปะประเจียดชนประยัดกินรอมคเนียประมูลลอยยาวเตยปลาของเพลคอสำรับแต่ประยัดต่อครูนละลอยอ้างทางกินหนึ่งรวมพร้อมดอกประกุลสไลเพียบเอาประเจียดขมายนี่คือเจียดเข็มเฮียนตีปีในปะเดือนวัดเข็มเฮียนตีใบในปะเดือนวัดกาชูคือนำใบลัทธิ ประเทศตะปไตคือเจียรับตนาวัดทุกสำหรับประเทศเชียดเชียตัวเตยคือเจียมัชโชบายระบบประเทศเชียดดำใบไอรัวเชียประเทศนิเตรัสเชียงวายต่อเตยนครกรอบคันฉบับอันตรายเชียดให้ดำใบบำราขมายจำนวนกลอยลูกไงอาวสานในปิภพโลกดัชนีขมายเตรียมเตียโยกุลได้แต่งใบถ้วยเจียคริสมูลธานสั้นคือเจือเรือระบบมวยบานสั้นเป็นเมียนใจจมเนี้ยตามกาบประเทศมาเตะก่อสร้างอาเมียนสถาบันม่วงไอกระเรียเชีย นิเตอร์รัฐพรุ่งนี้ตุลาการไอเกเรียเมียนกองตอบไอเกเรียอภิเษกเมียนปุลลีไอเกเรียเมียนนโกบาลบัมราสังกุมนิเตอร์รัฐเตปประชิดเชียดขมาไอ้นอมคลีกายลมอรบบอบเชียบันดาบันดาในเตลกรอยคือกายลมอหนึ่งปุงเริงรบบอบประชิดตะปไตปุงเริงสถาบันนิเตอร์รัฐกายแปรลำนาคาในรัฐบาลดัมใบอภิบาลกัยหล่อขมาตรายเชื่อเรืออนุมัติรบบอบมวยดอยประชิดเชียดแต่งมูลตามกา บอกประเทศมันเตะรอตุลมตุลีดอยเมียนสถาบันไอกริเนียนนี้ดำใบกาเปียรบบอบทำไมนี่เตปขมายนองคเนียบังการสถาบันไอกริไปเชียร์ตะปไตคือเมียนตุลาการตัวปุลิรัฐบาลดำใบปุงเร่งและคณะนิเตรัฐขนงรบบอบทำไมมันตัวเตยปุงเร่งลัทธิประเทศตะปไตตามการอนุวัตคือการบัชนาวด์เนื้อขนงดำนักกาตีใบขนงสไลเพียบดาวยศเตทอตามลัทธิประเทศตะปไตบาขมายเถอ ดาวิปรโลกปกปะใบบันเจ็บใบบาดดั่งนังกอลมกโกละขมายหนังคาดเปลี่ยนจันบอกยวนจันบอกขมายกระหอมคนแสนคมมันนี่จันบอกริเชียนยมตีปีจันบอกปะสมกระลมกระบักเจียดเจียหายขนงนำนาคาตีใบเติบขมายอันยัดเอาปักนโยบายเนียนเนียประกวดประเจงขนงยุติธรรมดำใบกากรุบกรองรับประกอบดาวิปรสัตเพียบขนงสไรเพียบตามกากรุบฉบับกรุบฉันแตะประเจี๊ยดเป็ดเป็ดดำใบใจใจตรอบสมบัติเจียด ประเทศเชียงใหม่แต่งมูลอาจจะรัวฟานสกสารประเทศเชียงใหม่ประยัดจันเบาเนี่ยดักนอมขมายรีบอร์ติมาดองเชปีดองเตียดคือประยัดเจรนาเนียนเนียนได้หลังเฉลียดโจขนงจารันสนาหาเชียดนี้ดำใบสำหรับจารันสนาหาเชียดเปิดเปิดเกงประวันปีจารันประเทศตะปไตดำใบแต่ซาตกรบบจ่าดาดเรซากระนาปะจ่ารบเก้ประมูลทำการโจหอบไปเพื่อเอาคาดเปย์บันไทม์เลือกาดายืบางคาเปย์จัดกลลาสะตะวัน ไฮนี่สักได้สั้นในทางคือประเทศเชียงใหม่คนไอ้ได้เตรียมแรงงานเพื่อเอาชนะทำไมคือชนะบ่มีปีปอนดับบุญนิคลายเชียชนะในใจจุ่มเนี่ยคือเจียมวยปะเดวัตกาชุกขนงกรอบคันกรมประชาชาติอันตรากาลเอาไว้ได้สำคัญคือเจียเวียงกับไอ้จันเบาเนี่ยดักนอมนั่งสะเตรียมครบติดตีสะเตรียมบุญในปีมกเยิ้งคือมวยยวนปีฮอนแซนปะประเทศชนใบระบอบประเทศเชียงในยมตีปีเชียงกันเจียยวนบุญปะสังกรุ๊ดเจ้าเยิ้งเตรียมเฮียนไฮ ชมาถ้าชมาคือเตรียมในเย่ออยจอมท่าออยจอมโดยฉะนั้นคือประชิดชิดขมายได้เจเนสสำหรับเวสนาท่าเจเนสต่อสู้เกตเตรียมอำนาจรัฐหมกกันกับเว้นให้ประกุลเชบันดอหาซ้อนออยกรมประชาชาติอันตรากาลกล่าวปิดบัชนาวปิดไงมาเพย์ประบายกากราปีปอนดับใบเมาขมายมันเตรียมประกุลอำนาจรบแบบยางออยปะสมกลมขบเชียดหนึ่งปะขบเชียดมันโตเตี้ยเต้คือเจรบบอบอ่ะ
ธรรมนุญหนึ่งเจียรบบเจ้าขบเชียร์ผมเมียนคณะปะนามวยได้เมียนสมัติเพียบเสวยเจียดำนางประเจี๊ยจิตขมายแตงมูลบานไล่คือประเจี๊ยจิตขมายแตงมูลไตรเสวยเจียดำนางเอาครุ่นไอตามระยะกรมประชาเจียอันตรากาลเชียบันบาสันเอาไว้ไว้ไตรแต่เสวยตามระยะอำนาจในประเจี๊ยจิตแบบนี้รูปประมาณเชียอำนาจระบบกรมนามวยหรืออำนาจในคณะปะนามวยเต้ขมายไตรเสวยการรวมคณีดำไปประโยชน์รวมประหดดาวดำนักกาตีใบเต็บครอมในมวยในมวยบกคนในมวยในมวยปะในมวยในมวยเมียนสไรเพียบในโยบายดาหาเรียงเรียงครวนเป็นนิปะในวัดกาชุกทัดในเจมวยประเจี๊ยดขมายดันบ้านทุกดามบังการกรมประชาเจ็ดอันตรากาลเอาเจริญรูปเรียงดำใบเอาขมายสำรัดดาตื่นจับบานในโกนดาวจังใบขังเลยคือกรมประชาเจ็ดอันตรากาลนี่ไอ้ได้เตรียมจะยกไอ้กระดิ่งไอ้บานปิยวนสันเจมวยประเจี๊ยดต่างอ้อดอยประเจี๊ยดดำใบประเจี๊ยดได้เมียนรัตกากรรมกรกสิกรประสังอาชีวกรยุวชนเนี่ยนโยบายขมายขนมสลบขมายกลายสลบกรมประชาเจตอันตรากาลเตรดักนวมอ้อยสำรักโกลได้เจมูลฐานแตงใบขังลือนี้อ้อยบานกร้อยบานไอเกรดหนึ่งรมลมระบบหลักการหายขมายเตรบชนอกหรือยกสัพพิทอมนุนสันดำใบตะแตงระบบทำไมสะเสจีรัฐทอมนุนอ้อยประชีจิตหรือยกตะปลาเนเปลานาโกตามกาเจริญยกระบบทำไมนี่ให้ได้ทเวดอยเสรีขนมหลักที่ประชีสัพไตตามประชีมเตเติบขมายจับดามบังการก่อสร้างปงรังระบบทำไมเชี่ยบันโตบันตัวรวดละอ้อยประชีเจ็ดโกรกอนุวัตรตะทมล้นขนมเสรีเพียบสามกิเพียบนั่งนิเตระกรมประชาเจียอันตรากาลนั่งอ้ออนาเปลนาประเทศขมายบานไอกริมอมตัวประชีเจ็ดขมายเมียนเสรีเพียบนั่งตัวตัวหลักที่ประชีสัพไตมอมให้อ้ายสถาปนาอ้ายคลายเจียสถาบันนิเตระโดเชียตุลาการยศติทตัวไอเกลียโพลิตรัมเตร์นโกบาลมันปกโรลุยรัฐบาลบัมบราซาเทระนะละดามใบบัมบราสถิตสไรเพียบนั่งซ่อมแต่ซอกในประเชียบโอรับขมายขมายเมียนสไรเพียบนิเตระเติมขมายเมียนหลักทิศประเชียบทับไตเรื่องดำนางตามชันแตะประจิตจิตขมายปัจเจโยปะเดวัตกาชุเจโยกรมประชาจิตอันตรากาลเจโยไอเกลียกรอดเตกัมปเชียเจโยสไรเพียบประจิตจิตขมายเจโยหลักทิศประเชียบทับไตจุ่มเรียบเรียบบองโอนจนรวมเชียดได้สับวัชุปะเดวัตกาชุแต่งขนมสลบแต่งกลายสลบสมอกุล